ไจโย ไจโจ้แก้วเภรี สุภาเลิกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุ่งลานี้ ปังป้ายไปเน่อ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่เวลานี้จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกขึ้นมาได้แล้วเน่อ ตื่นขึ้นมาได้แล้ว ลุกได้แล้ว ตื่นได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ได้หลาย ลูกขวายได้น้อย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันศุกร์ตี้ 15 เดือนตุลาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือนเกี๋ยงเหนือ ขึ้น 9 ค่ำ เดือนเกี๋ยงเหนือ ขึ้น 9 ค่ำ พร่ำว่าเป๋นวันศุกร์สุดสัปดาห์ เวลานี้ก็เวยเนาะ ศรัทธาญาติโยม เผลอกำเดียวบ่ดายก็ศุกร์เสาร์อาทิตย์ ศุกร์เสาร์อาทิตย์นี่ ศรัทธาท่านผู้ฟังตังหลาย ตี 5 กับ 8 นาที ตื่นกั๋นมาหรือยัง ญาติโยมทุกท่าน บางท่านก็ตื่นมาตั้งแต่ตี 3 ตี 4 บางท่านก็ก่ำลังลุกมานี่พอดี ลุกมาจับ เปิดวิทยุ เปิดสถานี รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 5 เป๋นต้นไป ณ สถานีวิทยุแห่งนี้ ฮ้องกั๋นลุกปลุกกั๋นตื่น บางท่านก็ทำกับข้าวกับป๋า บางท่านก็เตรียมตี้จะออกเดินทาง บางท่านก็อยู่ในตี้นอนอยู่ก็มี เอาความสะดวกสบายของญาติโยมตังหลายว่า จะนอนฟังก็ได้ นั่งฟังก็ได้ ทำงานไปตวย เดือนตุลาคมนี่มีอยู่ 31 วัน วันนี้วันตี้ 15 ก็เข้าสู่เกิ่งเดือนมานี้แล้ว ญาติโยม เกิ่งเดือนแล้วนะนี่ โอ้ วันเวลาล่วงเลยไปเวยเนาะ เกิ่งเดือนแล้วอะ โอ้ เหลือแถม 15 16 วันก็หมดละ เดือนตุลาคม เดือนตุลาคมนี่เป๋นเดือนตี้ 10 ของปี๋นะ ปี๋นึ่งก็มี 12 เดือน หมดเดือนตุลา หมดเดือนตี้ 10 นี่ก็วันตี้ 11 เดือน 11 ก็เป๋นเดือนพฤศจิกายน เดือน 11 เดือน 12 ก็เดือนธันวาคม โอ้ เถิงเดือนสากล แต่ถ้าเป๋นเดือนตางเหนือเฮา เดือนเกี๋ยง เดือนเกี๋ยงแล้วก็เดือนยี่ เกี๋ยงนี่เป๋นนึ่ง ยี่เป๋นสอง แล้วก็สาม สี่ ก็แล้วก็นับไปเนาะ ญาติโยมท่านตังหลาย มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา ต่อไปนี้จะได้นำเสนอสาระธรรมะในหัวข้อเรื่องเกี่ยวกับเกียรติยศ เกียรติยศนี่ได้มาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟังไปแล้ว จ๋นจบเป๋นต๋อนเป๋นต๋อนไปเนาะ วันนี้ก็จะมาขึ้นหัวข้อใหม่ ขออภัย วันนี้ขึ้นหัวข้อเรื่องกองจัญไร กองจัญไร กองบ่ดีเนี่ย มันเป๋นจาใด เป๋นอันว่ายศตึงสามอย่าง บ่ว่าจะอิสริยยศ บริวารยศ แล้วก็เกียรติยศ ต้องมีคนหื้อทั้งนั้นถึงจะได้ อิสริยยศก็ต้องมีเปิ้นมอบหื้อ อย่างเครื่องราชก้า ถ้าเป๋นครูบาอาจ๋ารย์พระเจ้าพระสงฆ์นี่ก็จะต้องมีสมณศักดิ์ตี้ พระราชาเปิ้นพระราชทานหื้อ อันนี้เปิ้นฮ้องว่าอิสริยยศ หมู่บรรดาข้าราชก๋านตี้เปิ้นได้ฮับเครื่องราชกาอะหยังกาต๋ามจั๊น จากเหรียญก็มาเป๋นสายสะพาย คือพระราชาเปิ้นหื้อ เปิ้นมอบพระราชทานหื้อ บริวารยศ อันนี้คือพวกพ้อง ถ้ามีพวกพ้อง อันนี้ก็มีบริวาร เกียรติยศ เกียรติยศนี่คือมหาชนคนตังหลายเปิ้นมอบหื้อ ตั๋วเฮาเองมีหน้าตี้สร้างเหตุตี้จะหื้อเกิดยศขึ้นมา แต่หื้อยศกับตั๋วเองบ่ได้ นะ อู้กั๋นง่ายๆ ว่า ต้องหื้อคนอื่นยกหื้อ ตั๋วเองยกตั๋วเองบ่ได้ มันยกบ่ขึ้นนะ เอากั๋นมอกเพียงแค่เพียงภายนอกเนี่ย ศรัทธาญาติโยม ท่านผู้ใดยกตั๋วเองขึ้นได้พ่อง มีโล เฮากระโดดขึ้นนี่ เฮาอุ้มตั๋วเก่าขึ้นนี่ มันได้ ไหนลองอุ้มตั๋วเก่าหื้อลอยขึ้น มันบ่ได้ มันเป๋นไปบ่ได้ บางท่านอาจจะนึกแย้งในใจ๋ว่า เวลาตี้เฮาเล่นกระโดดสูง เป๋นจาใด เขาเถิงยกตั๋วหื้อลอยขึ้นได้ อันนั้นมันก็ถูกนะ แต่ก๋านยกตั๋วเองอย่างนั้น มันก็ตกโวยนะ บ่เหมือนคนอื่นยกหื้อ ก็อยู่ได้เมินนะ อันนี้เป๋นเรื่องง่ายๆ ตี้เอามาเทียบ ทีนี้ก๋านยกตั๋วหื้อเด่นขึ้น เพราะอยากมีหน้ามีต๋า อยากหื้อคนอื่นเขาว่าตั๋วเองเก่ง ยิ่งสำคัญ ใผยกตั๋วเองเนี่ย จัดว่าบ่เข้าท่าเต้าใด นี่เปิ้นเปรียบว่าเหมือนก๋องตี้มันดังคนเดียว ศรัทธาญาติโยมท่านผู้ฟัง คือก๋องตี้เฮาตี๋กั๋นเนี่ย จะว่าเป๋นก๋องตี้วัดกา ก๋องลิเกกา ก๋องตี๋แห่ครัวตานกา ก๋องเพล ก๋องหยังก็ต๋าม ตี้เฮาเอาตั้งไว้แขวนไว้ ก๋องธรรมดานี่นะ ถ้าบ่มีใผไปตี๋นะ มันก็ดังคนเดียวบ่ได้ ต้องมีคนตี๋ ทีนี้ถ้าก๋องแก่นใด บ่มีใผไปตี๋อะหยังเหียเลย มันดังขึ้นมาคนเดียว อันนั้นเปิ้นว่าก๋องผี ก๋องจัญไร เอาไว้ในบ้านในเมืองบ่ได้ เยียะหื้อบ้านเมืองเกิดความเดือดร้อน ก๋องอย่างนี้นี่ต้องเอามาโบ๊ะ โบ๊ะเป๋น เอามาเป๋นหนะ เอามาเป๋นอัน หลัวเหียเนาะ จักเป๋นเสี้ยนเป๋นหลัว เอามาสับ สับ สับ เผา เฮ้อ แล้วก็เอาขี้เถ้าไปลอยน้ำ เนี่ย แม้แต่ขี้ดินตี้เผา เปิ้นก็ต้องขุดลงไปเถิง 2 ศอก ยาว 2 ศอก เนาะ แล้วเปิ้นก็กอบเอาขี้ดินนั้นน่ะ ไปขว้างน้ำว่ะ บัดนี้ก็ซัดด้วยน้ำมนต์ธรณีสารนะ หื้อหายเสนียดจัญไรไปเลย เรื่องของก๋องตี้ว่ามา ตี้มันดังคนเดียว ตี้ว่าก๋องผีก๋องบ่ดีเนี่ย ท่านผู้ฟัง อันตี้จริงแล้วทีนี้ก๋องแก่นใดมีคนตี๋แล้ว ตี๋อย่างใดมันก็บ่ดัง มันก็เป๋นก๋องจัญไรเหมือนกั๋น ก๋องผีเหมือนกั๋น ตี๋บ่ดังอะ อันนี้ต้องทำพิธีปัดเสนียดจัญไร ทำอย่างใดก็เหมือนก๋องตี้มันดังคนเดียวนั่นน่ะนะ ท่านผู้ฟังตังหลาย ก๋องดี บ่มีใผตี๋ มันก็ต้องอยู่นิ่งๆ มีแต่ฮักษาสภาพไว้ คือพร้อมตี้จะดังได้ตลอด เมื่อเถิงเวลาเปิ้นมาตี๋ นะ ถ้าเปิ้นมาตี๋ก็เสียงดังขึ้นมา นี่ หื้อสมกับตี้เปิ้นตี๋ คนดีเนี่ยก็เหมือนก๋องดี ญาติโยม ต้องสั่งสมความดีใส่ตั๋วไว้นักๆ แต่ถ้าบ่มีใผยกหื้อก็เฉยไว้อะ บ่ต้องไปอู้ออกหน้าออกต๋า บ่ต้องไปอู้อะหยังตี้มันเหมือนว่าตั๋วเองอยากได้อยากมี ซึ่งยศ ซึ่งต๋ำแหน่ง ซึ่งเกียรติยศตังหลาย ทุกสิ่งอย่าง เฉยไว้ นะ บ่ดียกตั๋วเอง กำเดียวจะก๋ายเป๋นเหมือนก๋อง ตี้ว่าก๋องจัญไรนี่ ถ้าหากว่าเขายกหื้อแล้ว ก็ต้องทำตั๋วหื้อสมกับตี้เปิ้นยกหื้อ หมายความว่า เมื่อมีคนตี๋แล้วก็ดัง ก็หื้อดังสมกับตี้เปิ้นตี๋ อย่างเขาแต่งตั้งหื้อเป๋นอันนั้นอันนี้ มอบต๋ำแหน่งหื้อ เลือกหื้อเป๋นป้อหลวง หื้อเป๋นกำนัน หื้อเป๋นนายก หื้อเป๋น สท. หื้อเป๋น อบต. หื้อเป๋นใผก็ต๋าม เป๋นผู้แทน เป๋นรัฐมนตรี เป๋นใผก็ต๋าม อันนี้เปิ้นฮ้องว่าถูกเปิ้นตี๋หื้อดัง แล้วบ่อยากดังมันก็ต้องดังอะ ท่านผู้ฟัง อย่างกับตี้ญาติโยมเขาเปิดวิทยุเนี่ย ถ้าเฮาเปิดมันก็ต้องดังอะ เฮาเร่งมันก็ดัง เฮาบ่เร่งมันก็บ่ดัง วิทยุ แต่ถ้าเฮาบ่เร่ง เฮาก็ว่าวิทยุนี่บ่ดัง วิทยุบ่ดี ก็เฮาบ่เร่งเปิ้น เสียงมันจะไปดังจาใด เฮาปิดแล้วเฮาว่า เฮาปิดหรือว่าเฮาไล่บ่จับ เฮาก็วิทยุบ่ดี ก็แสดงว่าเฮาบ่เร่งมัน เฮาบ่เปิดมัน ท่านผู้ฟัง ตี้บ้านเมืองมันวุ่นวาย เนี่ย บ่ว่าจะเป๋นปัญหาสังคม ปัญหาอะหยังต่างๆ มันก็เพราะเรื่องของคนนี่นะ คนดังทั้งนั้น ออกข่าวมาแต่ละอย่างละอย่าง ท่านผู้ฟังญาติโยมท่านทั้งหลายเนาะ อันนี้คือว่า ตั๋วบ่โตทำเป๋นตั๋วโต ตั๋วบ่มีหน้าตี้ก็แสดงตั๋วว่ามีหน้าตี้ ตั๋วบ่มีสิทธิ์แสดงว่าตั๋วมีสิทธิ์ อย่างตี้ภาษาสมัยบ่าเดี่ยวเปิ้นฮ้องเป๋นคนเบ่ง เบ่งหั้นเบ่งนี่ เอาเบ่งใส่ตังนอกบ่ปอก็เบ่งใส่ตังใน เบ่งใส่จาวบ้านเหมือนกั๋นบ่ปอ เบ่งใส่ตุ๊เจ้าแถม อันนี้มันบ่ดี อย่างตี้ว่าเนี่ย ศรัทธาญาติโยม เป๋นคนประเภทตี้ดังคนเดียว มันก็ยุ่งอะเนาะ ญาติโยม ต้านตังหลายพิจารณาเอาคนเดียวก็ได้เนาะ บางทีก็ขึ้นไปดังคนเดียว บนรถเมล์ ไปเอะอะโวยวาย เฮาเจิ้งได้ยินหรอก มนุษย์ป้า กำว่ามนุษย์ป้าคือคนตี้ชอบไปทำอะหยัง อย่างบ่ฮู้ เอะอะอะหยังก็เอะอะโวยวายไว้ก่อนอะ นะ ไปดังในรถเมล์ ไปดังในคลิปในหยัง แต่ว่าหันข่าวอันนั้นก็เหมือนเดียวกั๋นน่ะ ดังต๋ามตรอกต๋ามซอย ไปต๋าตี๋เปิ้นหน้าบ้าน เอาครัวขว้างเข้าไปในบ้านเปิ้นนี่ เจ้าของบ้านอดบ่ได้ออกมาเอามีดไล่แตงต๋ายไปสองคน ไปหกคน เหลือปิ๊กสี่คน ต๋ายไปสอง 6 ต่อ 1 อะเนาะ ญาติโยมตังหลาย เฮาอู้เถิงบ่ใจ้ว่าความรุนแรงอย่างนะ ก็ไปต๋าตี๋เปิ้นหน้าบ้านน่ะ ออกมาแหละ ออกมาแหละ แน่จริงก็ออกมาแหละ เปิ้นออกไปแต่แอ่นหมด ล่นวื่นๆ อันเนี้ย ญาติโยม เบ่งบ่ถูกตี้ เบ่งในโฮงหนัง เบ่งในวัด เบ่งในซอย เบ่งทุกหนทุกแห่ง น่ะ อันนี้เป๋นว่าเหมือนก๋อง มันอยากดังเอง อันนี้ก็ โอ้ ยุ่งก่ะ ยุ่งจ๋นได้ บางทีคนดังคนเดียวนี่กับคนดังเองเนี่ย ไปปะกั๋น ต่างคนต่างดัง ไปปะกั๋นตี้โฮงยา เกิดทะเลาะวิวาทกั๋น ไปตี๋กั๋นโฮงยาก็มีว่ะ เออ อันเนี้ยญาติโยมเปิ้นฮ้องว่าเป๋นเสนียดจัญไรบ้านจัญไรเมืองเนาะ เออ ก็เกิดขึ้นมาหื้อเฮาได้หัน กำว่าเสนียดจัญไรก็คล้ายกับตั๋วอุบาทว์นะ ญาติโยม ตี้ว่าเรื่องยก ยกนี่นะ ยกขึ้นนะ ก็จะอู้เถิงเรื่องก๋านยกขึ้นนี่ประกอบ อย่างตี้ว่าเฮายกตั๋วเองตึงบ่ได้ กระโดดมันก็อยู่ได้บ่เมิน แต่คนอื่นยกเฮานี่มันยกได้เมิน หื้อคนอื่นมาอุ้มเฮาแล้วก็ยกขึ้นนี่นะ เฮายกตั๋วเองมันอยู่ได้บ่เมินนะ ญาติโยมต้านตังหลาย ตกลงว่าเรื่องยกนั้นน่ะ เฮายกตั๋วเองบ่ได้ ต้องอาศัยคนอื่นยกเฮา ปัญหาก็เลยมีอยู่ว่า เยียะอย่างใดคนอื่นจะยกตั๋วเฮาขึ้น ก็ต้องเป๋นกำปั้นทุบดินเหียหน้อยนะ ว่าคนอื่นเขาจะยกหื้อ ก็อยู่ตี้ว่าเฮาเองทำตั๋วหื้อน่ายกก่อ หื้อเขาน่ายกขึ้นก่อ นะ ลงตั๋วเองนี่มันบ่เสียหายอะหยังก้า ศรัทธาญาติโยมนะ ถ้าว่าตั๋วเก่าบ่มีอะหยังหื้อน่ายก ใผจะมายกเนาะ ยกด้วยเหตุอันใด ยกด้วยเหตุผลอันใด เฮาก็กึ๊ดผ่อเอานะ ถ้าเขายก ก็คงจะยกเหวี่ยงขว้างอะ ยกขว้างอะ เปิ้นฮ้องว่าทุ่มไป อุ้มจ้งอะ ศรัทธาญาติโยมเนาะ แต่ถ้าเฮามีอะหยังดี เฮาทำอะหยังดี น่ายก มีความน่ายกอยู่ในตั๋ว เปิ้นก็อยากจะยกขึ้น แม้จะลำบาก เปิ้นก็ยอมตี้จะยกจ๋นได้ เฮามาผ่อยังต้นไม้ต้นซุงนี่ มันยกหนักอย่า อยู่ไก๋ขนาด ศรัทธาญาติโยม อยู่ไก๋ ก็ยังอุตส่าห์ยกเข้ามา มาแป๋งบ้านแป๋งจอง เอามาแป๋งเสาเฮือน เอามาแป๋งแป้น เอามาแป๋งฝา เอามาแป๋งเฟอร์นิเจอร์ประดับ ไม้ต้นใหญ่ ก็ใค่ยก ศรัทธาญาติโยม เถิงจะยกข้ามแม่น้ำ ยกใส่รถ ด้วยความทุลักทุเลก็ยอมยกมาอยู่ อันนี้เพราะว่ามันมีอะหยังดีน่ายก แม้แต่เป๋นไม้เนาะ ศรัทธาญาติโยม ก็ยกมา นี่ เออ มนุษย์เฮานี่ก็ เนอะ ยกขึ้นมายังหมู่เพชรหมู่พลอยอะ อยู่เถิงก้นบึ้งดินดาด ดินดานบาดาลปู้น ก็ยังขุดคุ้ยเนาะ คำเนี่ย อย่างตี้อู้เมื่อสัปดาห์ก่อนตี้ว่า เปิ้นไปเซาะเอาอันแร่ตี้ดอยหมอกอะ ก็เหมือนกั๋นยกอะนะ นะ ยกขึ้นมาหื้อเป๋นมีก้า นะ หื้อมีก้ามีราคาขึ้นมา คนเฮาก็เหมือนกั๋นเนาะ ผู้ตี้มีความดีในตั๋ว ควรแก่ก๋านยก ก็มีคนยกจ๋นได้ ยกขึ้นเป๋นสามี ยกขึ้นเป๋นภรรยา ยกขึ้นเป๋นหัวหน้างาน นะ ยกขึ้นเป๋นผู้นำ ยกขึ้น ยกแต่ละว่าอย่าง แต่ละหน้าตี้หลายๆ อย่าง ยกหื้อเป๋นผู้ปกครองบ้านเมือง เรื่องของเรื่องก็คือ เป๋นคนมีอะหยังหื้อเปิ้นน่า หื้อ หื้อเปิ้นนายกขึ้น เนาะ อันนี้ถูกต้อง บางทีมันก็อาจมีพ่องบางครั้งบางคราวตี้คนเฮาเกิดหันผิดเป๋นชอบ ไปยกคนตี้บ่น่ายก แล้วคนตี้น่ายกกลับบ่น่ายก เนี่ย อย่าว่าแต่คนเลย ศรัทธาญาติโยม นะ ซึ่งมีตี้ซ่อนความร้ายกาจในตั๋วเป๋นบ่ฮู้กี่จั๊น แม้แต่เสื้อผ้า แม้แต่ผ้าเช็ดหน้า แม้แต่ครัวใจ๊ ผ้าตี้ใส่ก็ยังมีสองจั๊นสามจั๊น เฮาก็บางทีก็เลือกผิดก็ยังมี แต่คนตี้บ่น่ายกนั้น แม้จะมีใผเขายก สักบึดสักเมื่อบ่เมินก็วาง เนาะ ยกไว้เมินบ่ได้ บ่สมควรตี้จะยกไว้ แม้คนอื่นยกก็จะต้องระมัดระวังเหมือนกั๋น บุคคลตี้มายกนั้นนะ เดี๋ยวจะหาว่าบ่บอก จะมาตุ๊กอกตุ๊กใจ๋ คือคนอื่นยกเนี่ย ก็มีอยู่สองอย่าง ก็คือยกยอ แล้วก็ยกย่อง ยกยอกับยกย่อง มันก็ยกเหมือนกั๋นนั่นเนาะ แต่มันยกคนละแบบนะ เฮาก็ต้องฮู้ตวยว่า ก่อนบ่อย่างอั้นความตุ๊กข์มันจะเล่นงาน เล่นงานคนยกนั่นน่ะ อ้าว ว่าเรื่องยกยอก่อน ยอ ญาติโยมท่านผู้ฟังคงจะเข้าใจ๋แล้ว ยอนี่มีอยู่หลายอย่าง ต้นยอ ถ้าภาษากลางว่าต้นยอ อันนั้นบ่จัดเข้ามาในความหมายนี้ เอา นั้นเอาใส่หอนึ่ง ต้นยอ ต้นบ่ต๋าเสือ แต่ยอตี้จะเอามาอู้ในความหมายในตี้นี้ก็คือยอเป๋นอุปกรณ์สำหรับเปิ้นเอาดักป๋า นี่ คือเครื่องมือจับป๋าชนิดนึ่ง เปิ้นฮ้องว่ายอ ถ้าท่านตังหลายนั่งเฮือไปต๋ามคลอง อย่างกรุงเทพฯสมัยก่อนนี่เนาะ หรือว่าแถวอยุธยาสิงห์บุรี ตี้เปิ้นมีแม่น้ำลำคลอง เปิ้นมีวิถีชีวิตหากิ๋นกับน้ำลำคลองเนี่ย เซาะป๋าเซาะหยังเนี่ย เปิ้นจั้งมีลอ สมัยโบราณ เฮาจะหันจาวบ้านเปิ้นเอายอไปดักป๋าต๋ามแม่น้ำลำคลองหน้าบ้านนะ ยอนี่มีลักษณะเหมือนสวิงนะ สวิงแต่ว่ามันใหญ่ แล้วเอาจ๋มไปไว้ในน้ำปู๊นน่ะ แล้วเปิ้นก็มีกั๋นต่อขึ้นไปนะ เอาไปตี้บนฝั่งปู๊น เครื่องมือชนิดนี้นี่ ดูเหมือนว่านะ คนอีสานฮ้องว่าสะดุ้ง ถ้าทั่วไปสากลเปิ้นฮ้องว่ายอ นี่นะ วิธีใจ๊นี่ ถ้าสะดุ้งนี่มันต่างกับยอ สะดุ้งตางคนอีสานนี่ เปิ้นใจ๊วางลงในน้ำ สักบึดสักเมื่อก็ยกขึ้น แล้วก็เอาจุ่มลงไป เอาวางลงไปแถม ได้ป๋ามามอกปอกิ๋น มอกแบบสะดุ้งนี่นะ ก็ปิ๊กบ้าน แต่ว่ายออันนี้จ๋มลงไปในน้ำเมิน เวลาเขาอยากกิ๋นป๋านะ เขาก็ไปกดเอาตี้กั๋นหั้นเนาะ แล้วก็ไปอยู่ตังบน ศรัทธาญาติโยม หื้อข้างตี้จ๋มอยู่ในน้ำเนี่ย กระดกขึ้นมา อันเนี้ยเปิ้นฮ้องว่ายกยอ ยกยอขึ้นมาก็เอาป๋ามาได้นะ ไซ้เอา ป๋าตั๋วใดบ่เอา ก็เอาป่อยลงไป หื้อใส่ในยอ หื้อมันจ๋มลงไปแถม เลือกเอา วันหลัง วันหน้า ใค่อยากกิ๋นป๋าแหมก็ ยกขึ้นมาผ่อแถมเอี้ยะ เนี่ยเปิ้นฮ้องว่ายอ ยกยอ แต่ถ้าวันไหนเกิดอยากกิ๋นหมูกิ๋นไก่ เขาก็บ่ไปยกยอละ ป่อยหื้อยอตั๋วนั้นจ๋มอยู่หั้น จ๋มอยู่จั๊ดเมิน ก็เป๋นดีอินดูเหมือนกั๋น ยกคนก็เหมือนกับก๋านยกยอ คือถ้าเขาอยากใจ๊ เขาก็ยก เมื่อใจ๊แล้วเขาก็เลิกยก อย่างนี้ฮ้องว่ายกยอ อู้ง่ายๆ คือก๋านเกิดว่าอยากกิ๋นป๋า เนี่ย ก็ยกขึ้นมา ถ้าบ่อยากกิ๋นป๋าก็ป่อยลงไป เนี่ย อันนี้ลักษณะของก๋านใจ๊ยอดักป๋า นะ ถ้าบ่ได้ บ่กิ๋นบ่ใจ๊ก็ป่อยจ๋มไว้หั้นเองน่ะ บางคนถูกเปิ้นยกยอ ก็ถือเอาเป๋นจริงเป๋นจัง ดีอกดีใจ๋ว่าตั๋วเองประเสริฐ ลอยขึ้น หัวบ่กุงฟ้าค้างคืบ อย่างตี้อู้กั๋น นี่ อย่างนี้ ตี้เขายก บ่ได้กึ๊ดเถิงว่า เขาอยากจะป่อยลงไปพ่อง นะ ครั้งต่อๆ ไป บ่หันเปิ้นยก ก็เสียอกเสียใจ๋ นะ โดนความตุ๊กข์เล่นงาน เปิ้นเนี่ยหยังบ่สรรเสริญเฮา เปิ้นหยังเถิงบ่ยกย่องเฮา เอี้ย มนุษย์เฮา แต่ถ้าเปิ้นยกยอ เฮาก็ต้องฮู้ว่าอันนี้คือก๋านยกยอเน่อ จัดอยู่ในโลกธรรมแล้วนี่ สรรเสริญน่ะ นะ เฮาต้องเข้าใจ๋อะ ถ้าเฮาบ่เข้าใจ๋ เฮาก็จะจ๋มอยู่แต่กำสรรเสริญ นะ ถ้าวันใดบ่ได้ใจ๊ บ่ได้ยกยอ เฮาก็ต้องว่า เออ บ่เป๋นหยัง นี่ ความจริงยกยอนี่ สังเกตได้ง่ายๆ ท่านผู้ฟังตังหลาย คือถ้าเขายกแล้วใจ๊ เขาหื้อสันนิษฐานไว้ว่า อันนี้เป๋นก๋านยกยอ นะ ศรัทธาญาติโยมต้านตังหลายเนาะ ถ้าบ่ใจ๊ก็มีความหมายอยู่ แต่บ่เถิงเวลาเตื้อ เอาไว้หั้นก่อนเนี่ย อย่างตี้เปิ้นเอาจุ่มลงในน้ำหั้นอยู่ บ่ใจ้เวลาเตื้อเนี่ย เนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้เป๋นเรื่องราวของก๋านยกยอ วันพูกนี่บ่มี เพราะวันพูกเป๋นวันเสาร์เนาะ ถ้าจะมาอู้ช่วง 6 โมงก็ ญาติโยมตี้ฟังเปิ้นก็บ่ได้ยินหมด เพราะว่า 6 โมงก็มีเฉพาะเครือข่ายคลื่นสีขาว ก็ยกไปวันจันทร์ปู้นดีกว่าเนาะ วันพูกก็เสาร์อาทิตย์แถมอะ วันพูกนี้ วันเสาร์วันพูกก็เป๋นรายก๋านธรรมะภาคภาษาปากะยอ แล้วก็วันอาทิตย์ก็ต้านอาจ๋ารย์วรรณชัย ชยานันโท วันพูกวันเสาร์นี่อาตมาก็มา 6 โมง วันอาทิตย์นี่บ่มีรายก๋าน จะมีก็วันจันทร์ ตี 5 เถิง 6 โมงเนาะ ญาติโยม เอาละ วันนี้จะเอารายจื้อมาอ่านเหียหน้อย ฮับปากญาติโยมไว้ รายจื้อตี้เปิ้นร่วมบุญสร้างศาลาพระศรีสองเมือง ศาลานี้เปิ้นแล้วแล้วนะ แต่ว่าก็มีญาติโยมเปิ้นฮอมเก่าๆ จื้อเก่าๆ อ่านหื้อเปิ้นแล้วใจ๋ ตี้เปิ้นฮอมผ่านต้านพระครูชลทานพิทักษ์มาเนาะ อันนี้เป๋นก้าน้ำก้าไฟก่อน ก้าอินเทอร์เน็ต ป้อวิรัตน์ แม่เต็น วงศายะ บ้านป่าฮูฟ้า 200 บาท ป้อรัตน์ แม่เทพก้า แม่เตพก้า บ่ใจ้แม่เต็น แม่เตพก้า ป้อรัตน์ แม่เตพ วงศายะ ป่าฮูฟ้า ร่วมทำบุญ เออ วันปวนเน่อ วันจันทร์บ่ได้ปะตุ๊ลุงนะ นี่เปิ้นฮอมตี้ดอยน้อย 200 บาท แม่บัวเขียว 100 บาท บ้านหยังก็บ่เขียนเนาะ แม่จ๋ำปี วงฟั่น อันนี้ฝากตุ๊ลุงยองมา ทุ่งปูแดง บ้านโฮ่ง แม่จ๋ำปี วงฟั่น นางสาวสิรินุช วงฟั่น นางสาวฉัตรชนก วงฟั่น เด็กหญิงฉัตรชนันท์ ขวัญทอง ทุ่งปูแดง เต้าใดบ่ได้เขียน จ๋าหน้าซอง แม่จ๋ำปี วงศ์ฟั่น พร้อมลูกหลาน ก็ฟังตึงวัน อนุโมทนามาได้ฮับแล้ว แล้วก็แม่จิรพันธ์ โมป้อ 100 บาท อนุโมทนา ก็มีอยู่หลายแผ่นกระดาษ A4 เดี๋ยวนับผ่อก่อน หนึ่ง สอง สาม สี่ ประมาณสี่แผ่นกระดาษ A4 สี่แผ่นกระดาษ A4 ก็อ่านวันละแผ่น เอาละเนาะ เออ เจ๊านี้เหียแผ่น แล้วก็วันพูกนี่บ่มี ก็วันจันทร์ วันจันทร์เหียแผ่น วันก๋านเหียแผ่น วันปุ๊ดเหียแผ่น วันพัดเหียแผ่น เองอะเนาะ ติ๊ดหน้าถ้าจะแล้วเนาะ อันนี้เปิ้นฮอมกั๋นตั้งเมื่อเริ่มสร้างละ อ่านหื้อเปิ้นแล้วใจ๋เน่อ อันนี้ท่านพระครูศรีปทุมรักษ์ วัดหนองบัว อันนี้สำนักสงฆ์ป่าปาน เปิ้นร่วมบุญมา 2,300 บาท แม่วินา ขันพล บ้านป่าปาน 200 บาท ร้านยิ่งเจริญพาณิชย์ แม่ขจาร 200 บาท ท่านพระภานุวัฒน์ ติสโร แม่คือ ดอยสะเก็ด 400 บาท ป้อกำนันองอาจ ขันใจ บ้านโฮ่ง 1,660 บาท นายประพันธ์ นางสมศรี สุธาชัย นายไกรสร นางพรชิชา รักดี บ้านเหล่าแม่แตง 1,000 บาท ป้อน้อยบุญส่ง แม่อุ๊ยน้อย ตันหลง บ้านขุนลาว 140 บาท ครอบครัวนางสายพิณ จันเที่ยง ปางไฮ 2,000 บาท ป้ออำนวย จันตะเครือ เวียงกะหลง 200 บาท แล้วก็ป้อกำนันองอาจ ขันใจ บ้านโฮ่ง แถม 2,000 บาท นางวรรณา เทศนำ แม่ฮ่องไคร้ 500 บาท นางศรีลอน พรหมคำทิพย์ แม่ฮ่องไคร้ 100 บาท แม่ฮ่องไคร้ดอยสะเก็ดนะ นางเพ็ญศรี เอกสุวรรณ ตลาดขี้เหล็ก 500 บาท ป้อเย็น แม่เอ้ย วิชาเถิน บ้านหนองบัว 1,000 บาท แม่บุญปั๋น ประธาน บ้านวังเหนือ 300 บาท แม่อุ๊ยติ๊บ มีใจ สันมะเข็ด 300 บาท ป้ออุ๊ยยิ่ง แม่อุ๊ยตา หน่อโอย บ้านไผ่ก๋าง วังเหนือ 200 บาท ครอบครัวป้อเมือง แม่ไหล มีเหลือ เออ มีเหลือ มีกิ๋น มีใจ๊เนาะ เหลือเฟือเนาะ บ้านไผ่ก๋าง วังเหนือ 130 บาท แม่อุ๊ยสม โนกุล ไผ่ก๋างเหนือ 120 แม่อุ๊ยน้อย โนกุล บ้านไผ่ก๋าง วังเหนือ 120 บาท ป้อหมื่น ประกัน ไผ่ก๋าง วังเหนือ 100 แม่อุ๊ยจันทร์ฟอง หน้าดู ไผ่ก๋าง วังเหนือ 40 บาท แม่ศิลา ไพพิไล บ้านป่าป้อง ดอยสะเก็ด 500 บาท แม่บัวคำ ใจปิน ปางน้ำถุ ดอยสะเก็ด 500 บาท ป้อสนิท แม่ศรีพันธ์ เกิดสุข ปางน้ำถุ 500 บาทนะ อันนี้เต้าอี้ก่อน สำหรับวันนี้ หนึ่งหน้ากระดาษ แล้วก็วันจันทร์ก็มาอ่านแถมเนาะ อันนี้ตี้เปิ้นฮับ เปิ้นบริจาคผ่านท่านพระครูชลทานพิทักษ์วัดแม่ฮ่องไคร้มา อย่างญาติโยมเขาอยู่ตังโซนดอยสะเก็ด ก็ไปฝากท่านพระครูเปิ้นได้เนาะ จะฮอมดินกี่ก็ ช่วงนี้เปิ้นระดมดินกี่กั๋นเนาะ ก้อนละ 5 บาทเนาะ ไปฮอมได้ ละอ่อนน้อยก็ฮอมได้ เออ เศษสตางค์ตี้ตังทอนตังหยังเนี่ย อยู่ในเก๊ะรถเก๊ะหยังเนี่ย เออ ไปฮอมดินกี่ก้อนก็เอามาไว้มาสา เป๋นตี้ไว้ตี้สาเนาะ สมมุติว่าเฮาก่อไปก็ไปมันวิดหั้นห้าก้อนเนี่ย มันเป๋นของเฮาแล้วล่ะเนาะ ก้อนเดียวก็เป๋นของเฮา 100 ก้อนก็เป๋นของเฮา ช่วงนี้นะ ก็ญาติโยมตังดอยสะเก็ดก็ไปฮอมตี้วัดท่านพระครูแม่ฮ่องไคร้ วัดแม่ห้วยเงิน วัดป่าป้อง วัดหยังก็ฮอมได้หมดเนาะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ตี้กล่าวเอ่ยนามเปิ้นมานี้เนาะ อ้าว ใผจะอู้จ๋าก็ขอเจริญปอนโทรเข้ามาตี้หมายเลข 0998366322 ตังเวียงป่าเป้าก็ฮอมตี้ตุ๊ลุง หลวงพ่อพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอย หลวงพ่อพระครูนิวิฐศีลสังวร วัดห้างต่ำก็ได้ ท่านพระครูปริยัติรัตนโชติ วัดฮ่องกู พระปลัดศรีหมื่นสุธีโล วัดสันกู่ทอง ก็ไปฮอมตี้ครูบาอาจ๋ารย์ตังเวียงป่าเป้า หรือว่าครูบาอาจ๋ารย์ทุกวัดอะนะ ไปฮอมกั๋น ช่วงนี้เปิ้นระดมเรื่องดินกี่เน่อ เจริญปอน จากตี้ไหน หมู่ดวยเจ้า เออ ท่านพระครูหมู่ดวย อ้าว เอาไว้หั้นเน่อ มันสะดวกก็เก็บไว้เนาะ เออ ท่านพระครู เมื่อกี้เนี่ยเนาะ ค่าน้ำค่าไฟ ท่านพระครู เมื่อกี้เนี่ย แม่หยัง ค่าน้ำค่าไฟเนี่ย แม่หยังอะ แม่บัวเขียว แม่บัวเขียว อ๋อ จื้อบ่เขียนนี่ เจ้า บ้านบ่เขียนตวยอะ เจ้า บัวเขียวมีตึงบ้าน กี่บ้านกี่เมืองอะ นามสกุลก็มี บัวเขียวอะ บัวเขียวป่าตังเจริญก็มี เจ้า เออ บัวเขียวเจียงฮายก็มี บัวเขียว เออ เจียงใหม่ก็มี เฮาเขียนครบ ครบหน้อยก่ะ เขียนนามสกุลตวย เขียนบ้านตวยก่ะ 0998366322 อันนี้ถ้าจะฝากอาจ๋ารย์วรรณชัยมานี่ แม่บัวเขียวนี่ ฝากอาจ๋ารย์วรรณชัยมา เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตังใด บ้านโป่งหนอง เวียงป่าเป้าเจ้า แม่นิดเจ้า อ๋อ โป่งหนอง เจ้า ฟังอยู่เน่อ ฟังตั้งแต่ตี 5 แล้วเจ้า บุญกำบุญจูเน่อ เจ้า บุญกำบุญจู อนุโมทนา สายต่อไป คนน้อย คนน้อยเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว ว่าไปเลย แม่ได้ยินว่าเปิ้นฮองดินจี่นี่ จะฮองแล้วจะฝากเปิ้นได้อยู่เนาะแม่ ได้ ได้ก่ะ เจ้า จะฝากตี้อันแม่สายทองคือกั๋นนะเจ้า น่ะ เป๋นหยัง แม่ใค่ เปิ้นก็บ่สะดวกมา จะบ่มีโอกาสได้ทานกับเปิ้นเตื้อๆ ฝากเปิ้น เปิ้น แม่ ฝากเปิ้น เปิ้นก็บ่สะดวกมาเน่อ ถ้าฝากอะ เจ้า เปิ้นก็บ่สะดวกมาฮอมเตื้อ เอาไว้หั้นก่อนเน่อ อ๋อ ได้อยู่เนาะ ได้ เก็บไว้หั้น อ๋อ เจ้า เจ้า เวลาเฮาไปฝากคนนั้นก็ เออ เปิ้นก็อึดอัดใจ๋อะ เพราะว่าจะมาก็บ่สะดวกมาอะ เจ้า เจ้า เอาไว้เมินก็คนฝากก็ถ้าฟังจื้อเหมาะอะ มันบ่ได้หลายอย่างเน่อ เจ้า เจ้า อนุโมทนา ฉะนั้นก็เอาไว้หั้นก่อน ถ้าบ่สะดวกนะ บางทีโอนก็บ่จ้าง อะหยังก็บ่ได้ โอนก็บ่จ้าง ฝากก็ เออ เอาไว้หั้นก่อน มันบ่สะดวกเนาะ มันเป๋นหยังเน่อ แต่ถ้าคนตี้เปิ้นสะดวกโอนก็ อาตมาก็จะบอกเลขบัญชีก็เข้าไปหลังไมค์ เลขบัญชีของพระศรีสองเมืองนะ เอาบอกหลังไมค์เน่อ โทรมาส่วนตั๋ว โทรมาหลังออกรายก๋านแล้วก็ขอหื้อว่า เออ อี่แม่จะร่วมบุญตวยนะท่านอาจ๋ารย์ ถ้าเฮาไปอู้ออกโทรวิทยุนี่มันก็สะกดตั๋วเลขมันจ๋าเนาะ เวลาก็ไปติ๊กๆ ก็เลขอะหยังก็ เลข 3 เลข 4 จื้ออะหยัง สะกดจื้ออยู่หั้นน่ะ เจริญปอน ไหว้สาเจ้า เอาว่าจะได้ ยายอวน โอเค ไปนี่ก่อนเนาะ เออ เก็บไว้ก่ะ ไว้หั้น เจ้า แหมสักปะเดือนหน้าก็ค่อยว่ากั๋นก็ได้หรอก เจ้า ไปมีปัญหาหยัง เก็บไว้หั้น ยายอวน เนาะ เก็บไว้ก่อนเนาะ ติดไหน 20 ก็ได้เนาะ เนาะ ติดไหน 20 ก้อนก็ได้เหรอ เจ้า โอ้ ตึงอาทิตย์ก่อนน่ะ 20 บาทอะ ได้ 20 ก้อน เฮาได้ 5 อาทิตย์ เฮาได้เดือน เฮาก็ได้ 100 ก้อนแล้วนี่ เจ้า ก้อน 5 บาท 5 4 20 อะ เดือนไหนมี 4 อาทิตย์ อาทิตย์ละ 5 บาท โมทนา อาทิตย์ละห้าก้อนอะ อ๋อ อาทิตย์ละห้าก้อน เดือนไหน 20 5 เดือนก่อน โอ้ 5 เดือนก่อนแล้วนี่ เอาเป๋นติ๊ดก็ได้เหรอ เผื่อ 5 เดือนนี่เปิ้นแล้วล่ะ นะ ป๋ายปี๋นี่แล้วล่ะ ศรัทธาญาติโยมเนาะ เปิ้นจะมีเข้ากรรมกั๋นอยู่เน่อนะ เข้ากรรมอยู่ นะ ถ้าแล้วมาได้ก็เข้ากรรมกั๋นเนาะ ตี้ม่อนศรีสองเมืองหั้นเนาะ 0998366322 อาตมาก็พิจารณากึ๊ดไว้ ได้บอกของใผเตื้อนะ แบบตุ๊ลุงว่า อู้นี่ก็เฮาเน่อ เอาครูบาอาจ๋ารย์ไปเตสน์ เฮาเน้นเตสน์เมื่อวันน่ะเนาะ เมื่อคืนนี่เฉพาะทำวัตรสวดมนต์ไปละ เป๋นแนวใหม่ เข้ากรรมแนวใหม่ เจริญปอน ก็เตื้อนี่เฮาไปเตสน์ธรรมเมื่อคืน เพราะเฮากึ๊ดว่าศรัทธาเขาสะดวกเมื่อคืนนี่ แต่บ่าเดี่ยวโควิดมันมา เดินทางเมื่อคืนมันมืด มันบ่สะดวก เจริญปอน ตี้แล้วนะ เจ้า ไหว้พระครู อยู่ตี้ไหน เจ้า แม่น้อย นุกูล อยู่บ้านเขากวางวังเหนือ อ๋อ นุกูลแต่กี้นะกะ เจ้า ตี้อ่านจื้อไปแต่กี้ เมินแล้วนี่ ตั้งเมื่อสิงหาแล้ว เอาจื้อมาอ่านเนี่ย คนฮอมปอลืมแล้วกะ หืม คนฮอมปอลืมอะเนาะ คนฮอมปอลืมอะ เอ๊ะ เฮาได้ฮอมเมื่อใด เออ คนฮอมปอลืมอะ อันนี้ตั้งแต่เริ่มแป๋งมาเน่อ นี่นะ ทยอยอ่านไปแล้วใจ๋คนฮอมเนาะ โมทนา เสียงเบาไปอะ เสียงของแม่ 0998366322 ก็จะนิมนต์ตี้เปิ้นเตสน์เมื่อวันนะกะ ตี้เปิ้นเตสน์จันทร์เถิงศุกร์น่ะ เฮาก็เอาไปเตสน์ เมื่องายต๋น เมื่อตอนต๋นอี้เนาะ ต๋นตี้ออกรายก๋านเนี่ย ต๋นตี้บรรยายเนี่ย นิมนต์ไปหมดเลย จัดชั่วโมงใส่กั๋นเลย แน่นหนาเหมือนกั๋นเน่อ แต่เมื่อคืนนี้เฮา เมื่อแลงมาเฮาก็สวดมนต์ทำวัตรเย็นปฏิบัติอย่างเดียว เฮาบ่เอาเทศน์มากวนละ เทศน์นี่เมื่อวันเอาเนาะ ถ้าเข้ากรรมนะ เจริญปอน เจ้า เอ้ย แต่เจ้า ท่านพระครูฟังอยู่เด้อ หมู่ 11 ของปอ อ๋อ เจ้า หมู่ 11 ชัดเจนดีเจ้า ฝนตก ฝนตกกะ เจ้า อ๋อ ฝนตก เดี๋ยวนี้ก็อ่อยมานะ ตี้วัดนี่นะ เจ้า ก็จุ่มเย็นดี พยากรณ์อากาศนี่เปิ้นก็แน่พ่อง อันนี้ เจ้า อันนี้จะมาส่งท้ายแล้วนี่นะ ห่านี่นะ เนาะ เจ้า จะดีออกพรรษาแล้วนะ หนาวแล้วเนาะ หนาวละ เจ้า แหมกำก็เปิ้น เออ ต๋อนเปิ้นเกี่ยวข้าวปู้นน่ะเนาะ ขวางเปา 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋า แจ้งผลก๋านฮับฟังโทรศัพท์มา อู้จ๋ากั๋นได้ตี้หมายเลข 0998366322 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋า ก็แจ้งผลก๋านฮับฟัง อู้มาสนทนากั๋นไปเน่อ แถม 7-8 นาที หมายเลขนี่ก็เขียนไว้ก่ะ เขียนไว้ 0998366322 เนี่ย อันนี้เวลาเฮาโทรมานี่ เฮาจะต้องปิดวิทยุ ถ้าเฮาบ่ปิดวิทยุนี่ เสียงมันสูนกั๋นนะ สูนกั๋น สูนอะ สูนอัน เวียงป่าเป้าอย่างวันนี้อย่างเบาหา บ่ลุกเต๊อะก้า เจ๊าอยู่อี้ 6 โมงแล้วเน่อ 6 โมงแล้ว เจริญปอน เจริญปอน ติดแล้ว เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ก่ำลังฟังเป๋นวันแรกเจ้า โอ้ อยู่ละปูนเจ้า ไปอยู่ตี้ไหนมา มาฟังวันแรก เออ อันฟังเป๋นครั้งแรก ก่ำลังเปิดวิทยุ วันนี้ โอ้ ตื่นเจ๊าก็เลยเปิด ได้ไปเปิดจับพอดีเจ้า โอ้ อยู่ละปูนอยู่ เออ เออ โอ้ สถานีเปิ้นปอจะดีปิดกั๋นเนี่ยเนาะ เนาะ อยู่ฮิมปิง เออ ละปูนเจ้า ก่ำลังฟังวันแรกอี้นะ เจ้า เจ้า วันต่อๆ ไปก็มาแหมนะ เจ้า เจ้า เออ แน่ฟังหั้น เป๋นก๋ำลังใจ๋หื้อนะเจ้า อยู่ในตั๋วเมืองก่ะ ในตั๋วเมืองนะ โอ้ วันนี้มาจับแล้ว โอ้ น่าบุญเนาะ เจ้า มาเปิด เออ เจ้า เออ วันนี้ก็ อันฟังวิทยุเป๋นวิทยุอันของธานินทร์เนี่ย คลื่นมันจะชัดอยู่ แต่ปกติจะฟังเครื่องใหญ่ มันเหมือนมีสถานีของตุ๊เจ้านักอะนะเจ้า เออ แล้วบางทีเครื่องน้อยนี่มันจะได้หลาย โอ้ สถานี เครื่องน้อยนี่ เจ้า เปิ้นความถี่เปิ้นแน่นน่ะ แน่นหนากะ เจ้า เจ้า ก็เลยมาเปิดจับ อ๋อ ยินดีต้อนฮับเน่อ เจ้า ยินดีต้อนฮับ เจ้า อ๋อ มาฟังใหม่ว่ะ หมู่เฮานี่ฟังกั๋นไป 10 กว่าปี๋ อันนี้เปิ้นก็ไหลมาจับวันนี้ เออ เนี่ย หลากหลายเนาะ หลากหลายดี ก็บ่เป๋นหยัง เริ่มต้นวันนี้ ต้อนฮับ เจริญปอน ไหว้สาเจ้าต้านพระครู อ้าว แม่พิมพ์ป่าแดดนะ แม่ เจ้า พิมพ์ป่าแดด ป่าแดดดอนชัย เจ้า ฟังแต่เจ๊าแล้วเจ้า ฝนตังเวียงตกก่อแม่ ก็ฝนบ่มีเจ้า แต่มันครึ้มๆ บ่ได้ ได้หล่อนี่สุยซึงตั้งเมื่อตี 3 แล้วนี่ สุยๆ แล้วเนาะ เออ เจ้า ได้คิวแล้วเนาะ เจ้า เออ ขอบคุณ ชัดเจนดีนะเจ้า สาธุ สาธุ ป่าแดดดอนชัยในเวียงเจียงใหม่ เจริญปอน จากตางใด เออ แม่ของแม่กา ฟังสถานีไหน อันนี้ฟังดอยน้อยเจ้า หืม ดอยน้อย ดอยน้อยไหนแหม หืม จอมตองใช่ไหมจ๊ะ เออ สถานีดอยน้อยจอมตองไปมีจะได้ อันนี้ท่านยองเปิ้นเปิด เปิ้นอู้ เปิ้นว่าออกดอยน้อย ตั๋วเปิ้นกะ ตั๋วตุ๊ยองกะอยู่ดอยน้อยอะ เจ้า แล้วตั๋วต๋นอู้นี่อยู่ป่าตังเจริญอะ แล้วอี่แม่ฟังหน้าปัดวิทยุน่ะ ฟังคลื่นหยัง เลขหยัง ผ่อหน้าปัดอะ 103 กา บ้านลุงโดมกา 89.5 กา เอียกะเนาะ เป๋นหยังเน่อ เอา บางทีโยมเขาก็บ่ได้จ๋ำอะนะ ฟังแล้วอันนั้น แล้วอันตี้จ๋ำอื่นก็ ห้วยตองสักกา เอ้า เป๋นหยังอะ ลืมไปเลย ฟังสถานีเนี่ย ฟังวิทยุเนี่ยเนาะ เออ เออ โมทนา เออ บางทีเปิ้นก็บ่ได้จ๋ำเนาะ สถานีคลื่นหยังเป๋นคลื่นหยัง ได้หลายคลื่นอีกก็แล้วกั๋น เจริญปอน กราบไหว้สาพระอาจ๋ารย์ เอ้า แม่ไล แม่ไล ภาพเตจะ ฟังอยู่เน่อ อันนี้เวียงป่าเป้าเรดิโอแน่นอน เจ้า 90.0 เจ้า โมทนา เดี๋ยวหมู่ในเวียงก็ไหลไป 100.25 เน่อ น่านฟ้าเรดิโอ ถ้า 100 FM 100 นี่ของ มช. ก็ไหลไปตางขวาหน่อย ในเครือข่ายคลื่นสีขาว แถวๆ ป่าแดดนี่ได้กะ ใก้บ้าน ใก้บ้านแม่พินกั๋นนะ ป่าแดดเนี่ยนะ 100.25 น่านฟ้าเรดิโอ เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจ๋ารย์ อ้าว โป่งหนอง โป่งหนอง มันบ่ใค่มีสัญญาณเข้าบ้านผมเนี่ยหอ สัญญาณอะหยัง สัญญาณตี้อันเต็กไปมันมีเลยแน่ สัญญาณอะหยัง สัญญาณโทรศัพท์กะ ครับ โอ้ นี่ยังมี มีกะ บางทีเฮาโทรบ่ติด มันตุ๊ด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 เนี่ย เซาะหาผับก๋างโขงเนี่ย เออ เพราะว่ามันติดสายอื่น มันบ่ใจ้ว่ามีสัญญาณ มันไปติดจะใด อย่างเฮาอู้กับอี่ป้อม เดี๋ยวนี้คนอื่นก็ตุ๊ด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 เหมือนกั๋นนั่นน่ะ มันตุ๊ดตุ๊ด สัญญาณสองกำเนี่ยครับ เออ สัญญาณมีกะ สัญญาณมี แต่ว่าเฮาโทรไม่ติด โทรไม่ติด เพราะว่าปลายสายติดสายอื่น เนาะ เป๋นเดี๋ยวเนี่ย ตึงตุ๊ป้อ เป๋นตึงตุ๊ลุง มีหั้นหมดอะเนาะ พระครูก็มีหั้นอะเนาะ โอ้ เป๋นหยังได้หมด ได้หมดอะเนาะ เออ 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 เนาะ อนุโมทนา ครับ สัญญาณมีกะ ครับ ติดตึ๊ดตึ๊ด โทรบ่ติด เพราะว่าติดสายนะกะ อาตมาอู้กับโยมสายอื่นก็ตึ๊ดตึ๊ดเหมือนเดียวกั๋น เหมือนสัญญาณโทรศัพท์บ่มี บ่ใจ้เนาะ สัญญาณมี เจริญปอน ไหว้สาเจ้า แม่จรูนบ้านป่าห้า เจ้า แม่จรูนปกปิงเมือง เจ้า ว่าจะใดเจ๊านี้ ติดดี ต้าน ติดดี ไปอันดอยนางแก้วก่อเจ้า อ๋อ นึกว่าโทรศัพท์ติดดี แปลว่าติดหนี้ อ๋อ เออ ปู๊นน่ะ วันจันทร์ปู๊นน่ะแม่ อ๋อ วันจันทร์ อ๋อ ต้านได้ไปวันจันทร์ แต่เจ้าว่าจะไป เออ เออ เจ้าไป ก็ผ่อวันเสาร์นี่อาจจะไปเมื่อตอนผ่อนะ เดี๋ยวดูสถานการณ์ บ่กล้าบอกเตื้อเนาะ เจ้า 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 ก๋านมันมีอะ วันนี้ก็ เจ้า บ่ได้ วันพูกก็มีอะ บ่ติดอยู่วัด อยู่วัดเนาะเจ้า บ่ได้อยู่วัดก็มีก๋านอยู่ อ๋อ เจ้า เออ อันฝาก เจ้า เจ้า แล้วค่อยไปวันนั้นกั๋นละ ปู๊นน่ะ เจ้า แน่นอนเนี่ย เจ้า ปู๊นน่ะ วันจันทร์ปู๊นแน่นอนน่ะ เจ้า โมทนา ชัดเจนดีนะเจ้า สาธุ ก็บางทีว่าจะไปวันเสาร์ ก็วันพูกก็อาจจะมาตอนอี้นะ บ่แน่เนาะ มันก๋านเฮามันมาแบบหน้ากระดานน่ะ มันบ่ได้เป๋นอย่างๆ อะ บางทีมาปัจจุบันหั้นเลยอะ เจริญปอน เจ้า จากตางใด จากแม่แจ่มเจ้า โอ้ แม่แจ่มฟังชัดดีเนาะ ฟังชัดดีเจ้า แม่ขวัญแก้วเจ้า บ่เริ่มได้ยินน่ะ แม่แจ่มอะ เนาะ โจคดีเน่อ เจ้า แม่เน่อ หมดเวลาแล้ว สาธุ เจ้า ขอบคุณ หมดเวลา อาตมาลาไปก่อน รายก๋านต่อไปเปิ้นมารอท่า อายุ วัณโณ สุขัง พลัง